안녕하세요 유튜브 친구들, 반갑습니다. 찌나미. 네, 오늘 먹을 음식은 김프로에서 파는 5가지 맛의 김이에요. 네, 제 돈 주고 제가 샀어요. 협찬 아닙니다, 진짜로. 이거는 일반 김, 바다김이고요. 이게 치즈김, 이게 연어김, 이게 명란김, 이게 양꼬치김. 그렇습니다. 아무튼 그리고 이거는 국이에요. 무슨 국이냐면 시래기, 소고기, 된장국. 네, 된장국 맞아요. 일단 이거 먼저 뜯을게요. 그냥 김, 치즈, 연어, 명란, 양꼬치. 일단 양꼬치부터. 양꼬치 살짝 빨간 게 뿌려져 있어요. 찔한 맛이 나요. 찔한 맛. 그러니까 양고기 맛이라기보다는 그 찔한 맛이 되게 맛있게 나서 양꼬치의 느낌이 나요. 맛있다. 다른 것도 먹어볼게요. 김명란. 이거는 좀 약하긴 한데 명란 느낌이 나요. 잘 느껴야지 나요, 이거. 이게 연어 궁금했어요, 연어. 오, 맛있다. 연어 구이 느낌이 나요. 오, 연어 구이 느낌이 나요. 조금 나요. 그리고 치즈. 이건 라면 먹을 때 싸 먹어도 맛있을 것 같다. 노란 게 뿌려져 있어요. 제 옷처럼요.
맛있어요. 그리고 그냥 김. 링크 알려드릴게요. 저는 양꼬치랑 연어랑 치즈. 그러니까 일반 김은 그냥 원래 맛있고 명란은 맛있긴 한데 좀 이렇게 집중해야지 명란 맛이 느껴져요. 그러니까 다 맛있는데 맛이 잘 나면서 괜찮은 거는 양꼬치, 연어, 치즈 이렇게 3개. 맛이 없는 건 아니야. 근데 그냥 먹어볼까? 맛있어요. 근데 명란이라는 그 맛이 강하지 않기 때문에 이거 맛이 되게 잘 나면서 맛있고요. 이거 연어도, 그리고 치즈도, 영어는 야나도. 죄송합니다. 자, 이제 달걀 후라이 한번 싸서 숟가락으로 먹을까? 와, 진짜 너무 맛있다. 이제 편하게 먹을게요. 설명 안 하고.
명란을 종류별로 겹쳐서요. 그럼 5개인데요. 짤듯.
가서 먹어본 맛인데 살짝 그 치즈 들어간 소세지 그 맛이에요. 그 치즈 들어간 그 소세지. 백스봉. 이번엔 그냥 김을
먹을 음료수는 뭘까요? 많다. 여기 잘 먹었습니다. 안녕. 안녕하세요 유튜브 친구들, 반갑습니다. 지남이